마인드셋 체크. 이것도 체크해야 돼. 고정 마인드셋을 가진 사람들은 기본적으로 도전을 좀 회피하려고 하겠지. 왜냐면 다 정해진 인생이니까. 그리고 별로 노력을 잘 안 하려고 해. 뭔가 자기 거를 고수하고 피드백을 잘 수용하지 않으려고 하는 태도가 있어. 그러니까 사실 픽스돼 있는 거, 멈춰 있는, 고정되어 있는 건데, 성장 마인드셋을 가진 사람은 자기가 노력하면 얼마든지 바꿀 수 있다고 생각하잖아. 그래서 더 도전 정신이 있고 본인이 더 하면 바뀐다는 걸 알고, 그러니까 실패를 통해서 뭔가 배우려고 하고 자꾸 뭔가 배울 점들을 찾고, 그리고 피드백을 자꾸 받아서 자기 능력을 향상시키려고 하는 특징이